สวัสดีจ้า มาพี่น้อง มื้อนี้ได้เมนูแซ่บ แซ่บ แซ่บคือเก่า มื้อใดก็แซ่บ ได้เมนูป่นปลา ป่นปลานิล เบิ่งพี่น้องเป็นตาแซ่บบ่ แล้วก็หนังไก่กรอบ แล้วก็ส้มผัก มาพี่น้อง ยาวยาวนำกัน ซดเลยจ้า ส้มผัก เมนูบ้านๆ คือเก่า บ้านๆ ผักพาย หอม งูกัด แซ่บคักพี่น้อง ทั้งยุงกัดหลัง แซ่บมาก เข้ากัน ส้มผักกับป่นปลา เป็นอะไรที่เข้ากันจริงๆ พี่น้อง สุดยอด มันกรอบดี อร่อยพี่น้องเอ้ย แซ่บคัก เอ้า แซ่บมากพี่น้อง สำหรับมื้อนี้ก็อิ่มอีกแล้วจ้า ขอบคุณเด้อพี่น้อง ทุกการติดตาม ทุกกำลังแรงใจ ทุกไลค์ ทุกแชร์ คือเก่าจ้าพี่น้อง ผู้ใดมาคลิปนี้ ชอบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้ช่องอีสานกินโป่งช่องน้อยๆ นี่นำเด้อ ไว้พ้อกันคลิปหน้าคือเก่าจ้า คลิปนี้ไปแล้ว